안녕하세요. 와, 켜지자마자 벌써 130분이 들어오셨어요? 지금 저희 수량 한정되는 제품, 우리 도가니탕 구매하시려고 들어오시는 분들 되게 많으실 거예요. 그쵸? 자, 16,900원에 저희 딱 100개만 갑니다, 여러분. 참고해주세요. 자, 목소리 잠깐만 줄이고. 자, 오늘 구매 인증 이벤트, 감동의 도가니 시간이네요. 감동의 도가니 시간이네요. 맞아요. 주민번호 말고 주문번호님. 반갑습니다. 안녕하세요. 오셨어요? 저희 패밀리 분이시죠? 자, 감동의 도가니 시간을 저희가 1시간 동안 선사하도록 하겠습니다. 저희가요, 딱 100분한테만 한정 수량으로 우리 공구가죠? 공구가라고 하잖아요. 우리 공동구매가로 16,900원에 보내드리고요. 역대 최저가에다가 지금 도가니가요, 여러분, 우리 3인분 정도 들어가 있어요. 도가니 양만. 도가니 양만 3인분, 4인분 정도 될 정도로 도가니가 엄청 많이 들어가서 그 도가니 직접 보여드릴 거예요. 아예 처음부터 깔 거니까 한 1분, 2분만 기다려주세요. 자, 그리고 여기에서 추가로 오늘은 구매하시는 분들 주문번호만 남겨주세요. 댓글에다가 주문번호만 남겨주시면은 저희가 이따가 30분에 한 명, 55분에 한 명, 총 2분 뽑아서 저희 제품 오징어 젓갈 이거 무려 9,000원짜리예요, 여러분. 요거 하나씩 보내드릴 거예요. 이거 이벤트로 가져가시는 거니까 진짜 맛있어요, 여러분. 진짜 맛있어서 한번 드셔보시면 어머나 세상에 나 이거 다음에 주문할 때는 이거 추가로 구매해야지 하실 수밖에 없는 저희가 또 그러라고 보내드리는 거예요. 그러니까 한번 맛보세요. 되게 맛있어요, 여러분. 자, 지금 댓글 올려주시는데 여기 댓글이 살짝 느리게 나오나? 아, 실시간으로 봐야 되는구나. 제가 느리게 봐놓고서 지금 왜 이렇게 댓글이 느리게 나오지? 자, 지금 주문번호님께서 저요 오징어젓이에요. 오징어젓 지금 가져가고 싶으시구나. 자, 일단은 그러면은 저희 오늘 역대 최저가인 도가니탕 먼저 오늘은 오픈을 할게요. 아무래도 이게 지금 수량이 굉장히 빨리빨리 빠질 거다 보니까 이 아이가 되게 궁금하실 거예요. 그래서 저희가 한번 쫙 보여드려 보도록 하겠습니다. 자, 일단은 이거 그냥 손으로 뜯어도 되는데 또 방송이니까 방송인 만큼 좀 예쁘게 뜯기 위해서 가위로 잠깐 이렇게 해볼게요. 자, 일단은 제가 이거 뜯어가지고요, 여러분. 바로 붓지 않을 거예요. 국물만 바로 붓고, 국물만 살짝 부을게요. 도가니는 제가 몇 개나 들었는지 보여드리려고 일부러 안 부을 거예요. 살짝 국물만. 근데 국물 육수도요, 진짜 진해요, 여러분. 걸쭉. 완전 걸쭉. 지금 보시는 것처럼 걸쭉, 뚝뚝뚝뚝뚝뚝뚝뚝뚝 걸쭉한 이 육수가 떨어지는 게 보이시죠? 저희가 일부러 육수만 따로 이렇게 넣고 있습니다. 왜냐면 도가니가 얼마나 많은지 보여드리기 위해서. 육수가 진짜 걸쭉해요. 뽀얗죠, 저희? 이 제품들 첨가물 하나 없이 만들었기 때문에 진짜 건강을 챙기시는 분들은 건강하려고 우리 사실 사골육수 먹는 거잖아요. 그런데 거기에 인공적인 거 들어가 있으면 좀 아쉽잖아요. 근데 저희는 하나하나 저온으로 영양소 파괴 없이 저온으로 이렇게 가져가실 수 있게 만들었습니다. 인공적인 거 하나 넣지 않고 만들었어요, 여러분. 자, 여기에 이게 진짜 하나하나 다 보여드리기 위해서는 하나 이렇게 쫙 해야 돼. 이 상태로 여기 국물 더 있어요. 도가니만 살짝 빼볼게요, 여러분. 도가니만 살짝 빼볼게요. 진짜 저희 많이 짜지 않고요. 정말 맛 하나하나 정말 고소하면서 맛있는 우리 오징어 젓갈도 보내드리니까 여러분 걱정하지 마세요. 잠깐만, 이거 그냥 편하게 아예 국물 다 빼버리세요. 슉 빼버리고. 워낙 걸쭉해가지고 저희 보시는 것처럼 지금 이렇게 걸쭉해서 물처럼 흐르는 게 아니라 점액이 있잖아요, 여러분. 이렇게. 자, 좋았어요. 자, 이 상태에서 도가니만 제가 꺼내볼게요, 여러분. 근데 도가니 양이 진짜 많아요. 저희 아까 말씀드렸지만 기본적으로 도가니가 다른 데서 드셨을 때 한 3인분, 4인분 되는 정도의 양이거든요. 여러분, 이거 다 도가니예요, 여러분. 이게 다 도가니입니다. 자, 보시는 거 한번 보여드려 볼게요. 도가니 한번 크기도 보세요, 여러분. 도가니가 진짜 양이 많아서 자, 여러분 도가니가 다 이만해요. 사이즈 보세요. 사이즈 한번 보세요. 사이즈가 진짜 크죠. 하나, 둘, 우리 아예 개수를 세볼까? 자, 사이즈는 저희 한번 보여드리고 갑니다. 사이즈 이만해요, 여러분. 사이즈 이만하고 자, 손으로 한번 비춰서 보여드려 볼게요. 손으로 했을 때 이 정도 됩니다. 이 정도. 지금 사이즈가 이 정도 되는 게 몇 개 들어가는지 한번 보세요, 여러분. 원피스님하고 지금 믹님인가요? 이렇게 지금 구매인증 올려주셨고, 올리신 분들 되게 많아가지고 저희 한꺼번에 한번 볼게요. 일단 도가니부터. 1개, 2개, 3개, 4개, 5개,
6개. 지금 다 사이즈 큰 거 보이시죠? 7개, 8개, 9개, 10개, 계속 있어. 11개, 12개, 13개. 지금 사이즈 다 똑같아요. 여러분 다 사이즈 엄청 커요. 보시면 다시 한 번 더. 13개까지 들어갔죠? 13개, 14개. 와, 이거 진짜 크다. 사이즈 보세요. 도가니 사이즈. 이거 손으로 한번 비교해드려야겠다. 이거는 진짜 너무너무 크다. 자, 이거. 이거 보세요. 두께 보세요. 떨어졌어. 떨어졌어. 자, 15개. 15개. 근데 사이즈가 워낙 커가지고 지금 이거는 거의 17개로 쳐야 될 것 같은데. 16개. 17개. 자, 그리고 요거 자잘하게 있는 거 이렇게 2개씩 해서 18개. 19개. 도가니만 무려 20개가 들어갑니다, 여러분. 사이즈 아까 손바닥으로 비교해드렸어요. 그렇게 큰 사이즈로 들어갔는데 20개가 들어갑니다. 그리고 국물 쫙 걸쭉걸 들어갑니다, 여러분. 이렇게 해가지고 오늘 도가니 끓일 거예요. 자, 지금 구매 인증 번호 너무 많이 남겨주셔가지고 저희 구매 인증 번호 이거 적는 시간 한번 가질게요. 일단은 불 한번 켜놓고. 짜자잔, 불 켰습니다, 여러분. 불 켰습니다. 자, 지금부터 본격적으로 구매 인증 올리신 분들 구매 인증 올리신 분들 적을게요. 지금 여기에 들어갈게요. 자, 첫 번째로 먼저 한번 해보도록 하겠습니다. 자, 실시간으로 올려서. 어머나, 진짜 많이 올리셨다. 그쵸? 저희 지금 다시 들어가가지고 구매 인증 이거 볼게요. 자, 첫 번째부터. 첫 번째 분. 어머나, 잘 나오나? 자, EKSM99님, EKSM99님 들어갑니다. 와, 지금 구매 인증 계속 올라오고 있어요. 요거 EKSM99님 들어가고요. 뿅 들어갔고. 자, 그리고 MIC님 들어갑니다. MIC님 들어갈게요. 구매 인증 들어갑니다. 뿅. 자, 그리고 다음 원피스님 들어갑니다. 지금 저희가 이게 공구가여가지고 여러분 저희 이거 따로 방송 안 해도 지금 잘 나가요, 여러분. 자, 원피스님 들어갑니다. 지금 도가니가요. 이거 드셨을 때 성인 2분이서 드시고도 남아요. 원피스님 들어가고요. 자, 빈님도 들어가요. 빈님도 들어갑니다. 지금 차례대로 들어가고 있습니다. 빈님, 빈님, 빈님 썼어요. 빈님 써가지고 뿅. 자, 지금 한 분씩 계속 가고 있어요. 자, 무무님 갈게요. 무무님. 무무님도 들어갑니다. 저희 어차피 끓어야 되니까 이렇게 구매 인증 하신 분들 올리고 나서 그런 다음에 저희가 차근차근 설명드릴게요. 무무님 들어갑니다. 그리고 오늘 3팩 이상 구매하시는 분들은 육수 더 드리는 거 알죠? 아시죠? 연꽃잎 들어갈게요. 연꽃님님까지 들어갑니다. 자, 연꽃님님 들어갑니다. 뿅. 다 들어갔다. 자, 지금 구매하시는, 구매 지금 계속 일어나네? 와, 역시 공구가는 어디 가서 무시 못해, 진짜. 16,900원에 저희가 지금 이게 솔직히 말씀드려서 2인분이라고 말씀을 드리는데, 여러분 1kg면 2인분 아니에요, 보통. 아시죠? 1kg면 3인분 정도 돼요, 여러분. 2명이서 1kg 못 먹어요. 양 되게 많아요. 그리고 지금 도가니가 저희 아까 전에 보셨지만 이만해요. 손바닥만한데 그게 20개가 들어가요. 우리 밖에서 도가니탕 그렇게 사 먹으려면은 그 정도 양 되는 거 사 먹으려면은 한 38,000원, 4만원 돈 나가잖아요. 우리가 도가니탕 이렇게 하나 시켰을 때. 근데 저희 지금 16,900원에 갑니다. 그러니까 이건 놓치지 마세요. 구매 미쳤다라고 말씀하시는데 저희가 지금 이게 한정 수량이라 그래요. 한정 수량이라서 한 분이 한 개만 가져가시지 않아요. 여러분 100개까지가 저희가 한정 수량인데 요 가져가실 때 도가니탕 그 옵션으로 들어가시면은 한정 수량으로 지금 가격 풀려 있거든요. 한 분이 한 개만 가져가시는 게 아니시고 대량 구매가 가능하시다 보니까 대량으로 하시는 분들은 막 10팩도 가져가시고 하실 거예요. 특히나 오늘은 3팩 이상 구매하시면 육수를 추가로 드리기 때문에 그리고 저희가 오늘 말씀드렸잖아요. 구매 인증까지 하시면은 뭐 지금 육수뿐만이 아니라 가격이 9,000원 되는 우리 오징어 젓갈 받아가실 수 있는 기회도 있으니까 그거 놓치시면 안 돼요, 여러분. 자, 한정 수량입니다. 쟁여템, 진짜 쟁여템. 저희 요거 넣어두셨다가 이거 냉동하셨다가 계속 이렇게 끓여 드시면 돼요, 여러분. 그런데 저희 제품이 어떤 게 특별하냐? 자, 이 제품은요. 자, 기본적으로 자, 인공적인 게 하나도 들어가지 않았습니다. 인공적인 거 아예 안 들어갔어요. 그냥
사골, 그냥 한우 뼈만 푹 우려가지고 고아가지고 만든 제품인데 이게 또 오랜 기간 동안 고왔어요. 여러분 3일 동안 끓이거든요. 왜 3일 동안 끓이냐면은 빨리 끓여서 빨리 보내드릴 수 있긴 한데 우리가 진짜 건강하려고 먹는 우리 사골들이잖아요. 그런데 우리가 팔팔팔팔 진짜 끓는 곳에다가 끓여주면은 기본적으로 고온에서는 영양소가 많이 파괴되다 보니까 저온으로 3일간 푹 끓여가지고 영양소 파괴 없이 맛은 더 진하고 고소하고 담백하게 만들기 위해서 3일 동안 끓이는 거예요. 이거는 핏물 제거 시간 뭐 이런 거 다 제외하고 기름기 제거하고 이런 거 다 제외하고 끓이는 것만 사골 우리는 것만 3일입니다, 여러분. 그래서 이왕이면 가져가셨을 때 우리 이거 웬만하면 팔팔팔 끓는 온도보다는 좀 저온으로 오랫동안 끓이셔가지고 집에서 드시는 것을 권장을 드려요. 저희가 영양소 파괴 없이 저온으로 쭉 끓여가지고 올리는 것처럼 저희 받으셨을 때도 웬만하면은 저온으로 조금 더 시간 한 그래도 20분 정도 하셔가지고 데워서 드시기만 하시면 되시는데 그것만 참고하시면 좋겠어요. 이왕이면 맛있게 그리고 건강하게 드시라고. 자, 누나 곰탕에 만두 넣어줘요. 오늘은 저희가 지금 만두가 준비가 안 됐어요. 제가 안 그래도 만두가 있는 줄 알고 있었는데 만두를 다 먹었더라고. 지난번에 만두 방송했었는데 만두 이제 곰탕에 넣어가지고 먹었는데 진짜 맛있어요. 거기다 떡살이랑 만두랑 넣어가지고 먹으면은 그냥 만두국 그냥 뚝딱 되는 거기 때문에 여러분 그렇게 해서도 드시고 그리고 여러분 제가 오늘 말씀드리고 싶은 거는 기본에 충실해요. 왜냐면은 이 기본만 드셔도요 안에 건더기가 진짜 많아요. 오늘 보시는 우리 지금 앞에 있는 우리 갑자기 생각이 안 나네. 도가니. 도가니만 해도 아까 전에 사이즈가 손바닥만한 게 20개가 들어가잖아요. 근데 곰탕 같은 경우에도 안에 소고기가 진짜 많아요. 그래서 솔직히 뭐 안 넣으셔도 양 자체가 푸짐하기 때문에 그냥 드셔도 돼요. 그냥 파나 아니면 부추나 이런 것만 살짝 뿌려가지고 그렇게 해서 드시면 되시고 좋죠. 되게 좋죠. 딱 뜨끈하겠죠. 잔치국수 짱이라고, 그치? 맞아. 맞아요. 잔치국수 진짜 맛있겠다. 잔치국수 하나 준비할 걸 다음에 잔치국수 해야겠다. 그쵸? 여기다 말아 먹으면 너무 맛있잖아요. 곰탕에다가. 근데 진짜 도가니는 배가 터져요, 여러분. 잔치국수 못 말아. 진짜 양이 진짜 많아가지고 제가 만약에 이제 성인 두 분이서 드시는 거면요, 여러분 그렇게 하면 잔치국수 안 말고 그냥 둘이 드셔도 되시고 세 명이서 먹는다 하시면 잔치국수 마시면 돼요. 그러면 왜냐면 두 명이서 먹었을 때는 이게 양이 많아가지고 진짜 배 터지게 먹을 거 그런 거 생각하시면 솔직히 둘이서 드셔도 돼요. 왜냐면 도가니가 각자 10개씩만 먹어도 어디야, 그쵸? 세 명이서 먹으면 각자 도가니 그래도 한 7개씩은 먹어요. 6개에서 7개씩은 먹기 때문에 한 명이 좀 포기해야 되긴 하겠지만 진짜 이따만한 도가니가 지금 도가니탕 구매하셨을 때 이따만한 도가니가 손바닥만한 도가니가 20개가 들어가는데 그걸 6개, 7개 먹으면 배불러요, 여러분. 그래서 그냥 그렇게 드시고 이건 다시 한번 말씀드리지만 저희가 보통 4만 원대 하는 우리 지금 그 정도 되는 양을 16,900원에 가는 건데 이게 한정 수량이다 보니까 저희가 빨리빨리 빠져요. 이게 가져가실 때 한 팩만 가져가시는 게 아니라 한 분당 한 팩 이런 게 정해져 있지가 않아요. 그래서 막 대량 구매하시는 분들 많으시거든요. 그러니까 요거는 꼭 도가니는 오늘 가져가실 때 꼭 챙겨가세요. 그래서 도가니 먼저 하는 거예요. 저는 지금 도가니를 지금 조금 저온으로 끓이고 있어요, 여러분. 제가 다시 말씀드리지만 우리 우정옥은요, 우정옥은 기본적으로 저온으로 푹 오래 끓여가지고 3일 동안 내리 끓인 다음에 직접 보내드려요, 여러분. 그게 이유가 있어요. 기본적으로 일단은 영양소 파괴 없이 그리고 이건 우리면 우릴수록 더 우유같이 고소하면서 담백하면서 진한 맛 나오잖아요. 그것을 살리기 위해서 우리가 그렇게 끓이는 거기 때문에 받으셨을 때도 이왕이면 조금 저온으로 쭉 끓여주시는 거 추천드려요. 뭐 고온으로 끓이시는 건 이제 기호긴 하지만 개인적으로 그렇게 만들었으니까 웬만하면 그렇게 드시면 좋겠다 라는 것을 말씀을 드립니다. 47팩 남았대. 벌써. 그러니까요. 이게 지금 대용량으로 저희가 준비를 했음에도 불구하고 지금 14분 만에 빨리빨리 빠져가지고 벌써 56개 나갔어요. 여러분 제가 말씀드렸잖아요. 저도 지금 구매에 계속 올라가는 거 보이거든요. 그런데 왜 구매 인증번호 안 남기세요, 여러분? 구매만 하시고 왜 구매 인증번호를 안 남기세요? 지금 사신 분들이 이만큼인데 이만큼밖에 안 올리셨어요. 저희 모르시는 분들도 계실 것 같아서 여러분 구매 인증번호는 구매창 들어가시면은 구매 날짜 바로 옆에 구매 날짜로 시작하는 16자리 숫자 있어요. 그거 복사해서 댓글창에 붙여넣기 하시면 돼요. 그러면은 여기 앞에 있는 우리 오징어 젓갈 9,000원짜리거든요. 국내산. 맛있어.
맛있어요. 그거 한 통 무료로 보내드립니다. 근데 요거는 뽑혀야 돼요. 우리 30분에 한 명 뽑을 거고 55분에 한 명 뽑을 거예요. 여기서 딩가딩가딩가딩가딩 해가지고 딱 한 명 뽑을 거예요. 아시겠죠? 그러니까 꼭 가져가세요. 아, 이제 먹어야겠다. 아, 맛있겠다. 자, 일단은 한 잔 하시고요. 아, 개운하군. 오늘 아침부터 먹방을 지금 2연속으로 하고 있기 때문에 한번 먹어볼까요, 여러분? 일단 도가니 사이즈 한번 더 보여드릴게요. 도가니 사이즈가 진짜 커요, 여러분. 도가니가 사이즈가 진짜 커서 제가 그냥 하나 무작위로 한번 들어볼게요. 아, 뜨거워. 잠깐만, 너무 뜨겁다. 너무 뜨거운데 요걸로 들어야겠다. 너무 뜨거워. 안 되거든. 자, 이렇게. 와, 근데 도가니 진짜 크다. 이거 지금 드는 것마다 도가니가 엄청 커. 와, 장난 아니야. 자, 한번 볼게요. 사이즈가 좀 커가지고 이렇게 어느 정도 사이즈인지 대충 보이시게 이렇게. 짜잔. 이게 그냥 무작위로 뽑았을 때 이 정도예요. 사이즈 그냥 요만하다고 생각하시면 돼요. 한 개당. 지금 이거를 두 분이서 드시면 각자 10개씩 드실 수 있고 만약에 세 분이서 드시면 6개에서 7개까지 드실 수 있어요. 자, 우리 요거 앞에 좀 잘 보이게 살짝 떠가지고 올려놓을게요. 도가니를 여기다가 살짝 올려가지고 요거 살짝 이렇게 가져와서 먼저 올린 다음에 이렇게. 와, 아 사이즈 진짜 크다. 근데 보세요, 여러분. 이거 보세요. 사이즈 진짜 커. 그리고 엄청 애들이 야들야들해가지고 제가 이거를 몇 번 먹었지만 진짜 식감이 미쳤어요, 여러분. 이렇게 해가지고 요거 살짝 국물 떠서 앞에다 놓을게요, 여러분. 그래도 앞에서 보실 수 있게끔. 숑, 숑, 숑. 우리가 날씨가 추워지니까 확실히 뜨끈한 국물 땡기시잖아요. 근데 밖에서 사 드시려고 하시면은 기본적으로 지금 이 양이면은 뭐 저렴하게 드신다고 했을 때도 우리 보통 13,000원, 14,000원 하는데 근데 이 양이 아니죠. 13,000원, 14,000원이면 요거 한 3분의 1 되는 양이에요, 여러분. 실제로 밖에서 사 드실 때 도가니 한 4개 들어가 있고 뭔지 아시죠? 3개, 4개 들어가 있으면 많은 거야. 그거 이렇게 잘게 썰어가지고 먹어야 돼요. 아시죠? 그런데 오늘은 진짜 가득가득 들어있어요. 지금 한 팩에 1kg인데 여기에 저희가 도가니가 20개가 들어가 있고 거기다가 사골뼈를, 한우 사골뼈를 또 여주 사골뼈예요, 여러분. 여주에 가셔가지고 일부러 우리 한우 먹고 오잖아요. 한우로 제일 유명한 지역. 그래서 여주 가가지고 일부러 먹는 집인데 그걸 집에서 만나보실 수가 있습니다. 자, 국물부터 먼저. 와, 저 소금 간 안 했어요. 근데 여러분, 소금 간하면 더 진해요. 우리 아예 소금 간이고 뭐고 안 돼 있는 거거든요. 정말 그냥 사골 우린 거예요. 그래서 그럼 밍밍하지 않을까 싶으실 건데 진짜 담백하면서 고소한 약간 우유 맛처럼 진해요. 그런데 여기서 나는 간을 맞추고 싶다 하시면은 소금 간 하시면 되시고요. 요거는 기호에 맞게 하세요. 그냥 저는 원래 소금 간 아예 안 하고 먹어요. 왜냐하면은 우정옥의 이 소스가 장난 아니게 맛있거든요. 요거를 그냥 저는 국물은 이 그냥 사골뼈 그 국물 그대로 마시고 저는 여기에 있는 도가니만 찍어 먹어요. 와, 와, 미쳤다. 도가니를 여기 이러면은 지금 저희가 미리 소스를 꺼내놨어요, 여러분. 도가니를 와 이거 너무 커가지고 손을 안 잡히네. 요걸로 찍어야겠다. 젓가락에서 미끄러져요. 너무 커가지고. 여기가 퍽퍽퍽퍽 찍어서 퍽퍽퍽. 와, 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 엄청 달다. 맛있다. 와, 오디오 연습님께서 너무 맛있게 드셔서 구매 버튼 누르셨대요. 바로 들어갈게요. 오디오 연습님. 감사합니다. 너무 맛있게 먹었나요? 너무 맛있어요, 근데. 진짜 너무 맛있어요. 제가 또 국 없으면 못 사는 사람이거든요. 아침에 국 없으면은 밥을 안 먹어요, 여러분. 저희 아빠 닮아가지고. 집안에 국물 없으면 안 되는 우리 아버지 또는 우리 남편 혹은 내가 될 수도 있는 건데 그렇다면 국물팩 가져가셔가지고 할 거 없어요. 그냥 끓이시기만 하시면 돼요. 살짝 줄여가지고 계속 먹을게요, 여러분. 진짜 저는 이건 사신방송이에요. 저는 고수의 집밥 할 때가 제일 행복한 것 같아요. 맛있는 거. 그리고 고수의 집밥이 그냥
그냥 뭐야 음식만 하는 게 아니잖아요. 여기 고수의 집밥은 전국에 있는 맛집들만 가지고 옵니다, 여러분. 전국에 있는 맛집들만 가지고 오는 거라서 아무거나 가지고 오는 게 아니에요. 인증받은 집만 가지고 오는 거고 그 지역의 명물, 특히나 그 지역에서 줄 서서 먹는 집, 요런 집만 가지고 오는 거라서 믿고 들어오셔도 돼요, 여러분. 구매하신 분들은 무조건 재구매하시는 곳이에요. 주문번호 또 올라왔어요. 바로 할게요. 요것만 먹고 할게요. 우와! 우와! 하나만 건거해야 와, 너무 맛있다. 이거 딱 먹고 여기다가 오징어 젓갈 탁 먹어주면 금상첨화. 와, 진짜 맛있어요. 호호. 야들야들해요, 여러분. 그리고 안에 쫄깃쫄깃하고. 너무 맛있어. 여기다가 오징어 젓갈을. 여러분 다시 한번 말씀드리지만 지금 주문번호 올리시는 분들은 30분에 조금 이따 9분 뒤에 구매 인증 올리신 분들 중에서 뽑아가지고 요 오징어 젓갈을 한 분 보내드립니다. 30분에 한 명, 55분에 한 명입니다. 이거 한번 드셔보시면 무조건 재구매하십니다, 여러분. 오늘 가져가시는 분들은 한번 맛보세요. 맛보기용이라고 생각하시고 맛보세요. 와, 진짜 부드럽다. 와. 자, 여기서 우리 태훈님 들어갈게요. 태훈님께서 태훈님이라고 읽는 게 맞을까요? 영어를 잘 못해요. 라이브 때마다 늘 믿고 재구매합니다. 태훈님 감사합니다. 이렇게 바로 들어갈게요. 뿅. 와, 지금 거의 얼마 안 남았어요, 여러분. 얼른. 저희 도가니탕 얼마 안 남았어요, 여러분. 도가니탕은 말씀드렸지만 한정 수량으로 빠져요. 이게 지금 여기 밑에 보시면은 도가니탕 누르셨을 때 옵션란에 지금 할인이 16,900원으로 들어가 있는 게 있을 거예요. 요거는 공동구매가예요. 딱 한정 수량만. 요거 끝나면은 한정 수량 끝나면은 가격 올라갑니다. 저희 방송 중에도 올라가요. 아시죠? 그거 참고해 주세요. SCH님 갈게요. 나 지금 이거 이제 봤네. 우리 엄마는 저에게 국물도 없어 이러시는데 우리 엄마도요. 근데 맨날 국물 주셔요. 사랑. SCH님 들어갈게요. 이렇게 잡아서 덩덩덩덩 슝 들어갔습니다. 그래서 지금 이 제품을 무조건 가져가실 때 3팩 이상 가져가시는 거 추천드려요. 왜냐면은 3팩 이상 가져가셨을 때 우리 오늘 육수가 600g이 더 나가기 때문에 그것도 알짜배기잖아요. 가져가셔가지고 같이 드시고. 자, 오늘 다시 한번 제가 지금 오늘은 도가니탕 먼저 하는 게 이거는 한정 수량으로 들어가기 때문에 저희가 기본적으로 많이 보내드릴 수가 없어요. 물론 수량 끝나면은 이제 가격이 조금 올라간 가격도 되게 저렴해요, 여러분. 가격 자체가 엄청 저렴하니까 우리 보통 밖에서 진짜 도가니 20개나 들어간 거 못 먹잖아요. 도가니 20개면 보통 3, 4인분 된다고 생각하시면 돼요. 지금 알 자체가 도가니 자체가 손바닥만한 크기였잖아요. 방금 보셨을 때. 와, 근데 국물이 너무 맛있으니까 자꾸 국물을 너무 많이 먹는다. 제가 국물을 진짜 좋아하거든요. 이게 특히나 담백하고 고소해요. 이게 다른 거 안 들어가도 소금이나 후추 안 들어가도 솔직히 맛있거든요. 근데 난 좀 짭짤하게 먹고 싶다 하시면 그때 더 넣으시면 되시고 그냥 무조건 한번 먼저 드셔보시고 거기서 추가하세요. 워낙 담백해가지고 꿀떡꿀떡 잘 넘어가요. 특히나 애기들 이유식 할 때 우리 인공적인 거 안 들어가면서 곰탕으로 많이 시작하잖아요. 근데 저희 지금 요 앞에 있는 도가니도 좋은데 우리 앞에 조금 이따 보여드릴 사골곰탕 요 친구 같은 경우에는 저희 똑같아요. 인공적인 거 아예 안 들어가고 한우로 진짜 유명한 여주 가면 일부러 한우를 먹고 오잖아요. 특히나 우정욱은 줄 서서 먹는 줄 맛집이에요, 여러분. 근데 거기에서 똑같은 우리 음식 똑같은 겁니다. 같은 음식이에요. 그거 그냥 밀키트로 보내드리는데 가격 저렴하게 해서 보내드리는 거고 특히 애기들 이유식이나 유아식 하시는 분들 같은 경우에 곰탕 많이 사용하시는데 이런 거 되게 예민하시잖아요. 그러니까 사골곰탕 가져가시는 거 필수로 가져가세요. 국물 한 번만 더 먹자. 와, 너무 맛있어. 여기다가 이제 도가니를 우리 아까 말씀드렸지만 오늘 이거는 추가 구성품에서 구매가 가능하신데요, 여러분. 오징어 젓갈은 특히나 오늘 구매 인증하시는 분들 구매창 들어가셔서 구매창 들어가셔서 구매 날짜 보이실 겁니다. 와, 진짜 이게 너무 커가지고 안 잡혀요, 여러분. 지금 보이시죠? 이게 진짜 제가 그냥 거짓말하는 게 아니라 진짜 안 잡혀요, 여러분. 진짜
워낙 무게감이 있다 보니까 이걸로는 안 돼. 잡았다. 요렇게 잡아야 돼. 너무 힘들어. 너무 힘들어. 자, 너무 힘들어요. 자, 한번 보여드려볼게요. 자, 사이즈가 커요, 여러분. 사이즈 진짜 커요. 아, 이거 와, 뜨거워. 그래서 요거를 잠깐만 이렇게 내려놓고, 안 되겠다. 이걸로 잡아야겠다. 이게 진짜 안정감 있다. 자, 이렇게 해가지고 폭 찍습니다. 우리 오늘 우정옥 소스에다가 이것도 파채 만들어 먹었을 때 진짜 맛있거든요, 여러분. 파절임 할 때 있잖아요. 요거 한번 훅 둘러주시면 진짜 맛있어요. 요거는 그냥 만능 소스라고 생각하시면 돼요. 가져가셔가지고 한번 만들어 보세요. 고기 먹을 때 퍽 찍어도 맛있고. 연꽃잎님께서 이 맛있는 도가니를 우리 가족 중 저랑 작은 아들만 먹어요. 왜 그러실까? 이게 이게 야들야들한 식감을 안 좋아하시는 분들은 안 좋아하시더라고요. 저는 되게 좋아하는데. 쫄깃쫄깃 야들야들한 거. 와! 와, 진짜 입에서 살살 녹아요. 와, 진짜 맛있다. 와, 뜨거운데, 뜨거우니까 더 맛있어. 애들이 막 안에서 살살 녹는데, 육즙이 팡팡 터지는 것처럼 안에서 이 육수들이 사르르 나오니까 따뜻하게 몸을 데워주는 느낌이라서, 와, 너무 기분 좋다. 아, 뜨거워. 아, 뜨거워. 아, 뜨거워. 여기다가 국물 한 번 더 먹고. 와, 이슬 땡기는데. 여러분, 여기다가 우리 지금 이게 원물 자체가 워낙 많다 보니까 저희 말씀드렸죠. 성인 두 분이서 드셔도 충분하다고. 그래서 진짜 제가 계속 먹고 있잖아요. 사실 배가 부르긴 해요. 배가 부른데 솔직히 계속 들어가요. 배부른 거랑 별개로 국물이 진짜 담백하니까 손이 계속 가요. 그래서 이게 술안주로 먹으면은 술이 계속 들어갈 것 같아요. 안 끊길 것 같아요, 여러분. 위험한 친구예요. 인삼 아주 그냥 시원하다. 저는 이런 인삼, 대추 이런 거 되게 좋아하거든요. 대추도 이거 얼마나 단데요, 그쵸? 호호해가지고 불어가서 먹어야지. 여러분 2분 남았습니다. 지금 주문번호 막차 타실 분 얼른 타세요. 이거 혹시 모르셔가지고 못 타시는 걸 수 있어서 한 번만 말씀드릴게요. 구매창 들어가시면은 구매 날짜가 있어요. 구매 날짜 바로 옆에 구매 날짜로 시작하는 16자리의 숫자 있어요. 그거를 복사해서 붙여넣기 하시면 돼요. 지금 미니양님께서도 지금 올려주셔가지고 미니양님도 들어갈게요. 지금 진짜 얼마 안 남았어요, 여러분. 저희가 도가니탕 같은 경우에는 한정 수량으로 지금 공구가로 가는 거기 때문에 요거 오늘 품절 나요. 지금 품절 임박이거든요. 그러니까 꼭 참고해주세요. 미니양님 갑니다. 미니양님. 2분 남았습니다. 이렇게 지금 가져가시는 가격도 굉장히 저렴한데 거기다가 오늘은 구매 인증 하시는 분들은 저희가 좀 이따 30분에 한 명, 55분에 한 명이라고 말씀드렸잖아요. 이분들은 저희가 오징어 젓갈 9,000원짜리 이거 한 통 그냥 보내드릴 거예요. 그러니까 가져가세요. 자, 대추 한 입만 먹고 있어야지. 너무 뜨거운데 너무 달다. 왜? 뜨거우면은 단맛 더 올라가는 거 아시죠? 씨는 이쪽에서. 아, 오늘 뽑을 맛이 나겠다고요? 아, 한번 재밌게 한번 뽑아볼까? 오늘 진짜 근데 뽑을 맛 난다. 근데 오늘 그런데도 이게 뽑을 맛은 나는데, 그러니까 여태까지 올려주신 분들 중에 오늘 제일 열심히 올려주고 계시는데, 그럼에도 불구하고 지금 사신 분들에 비해서 진짜 요만큼밖에 안 올라왔어요, 여러분. 사신 분들 이만큼인데 요만큼밖에 안 올라왔어요. 그래서 구매인증 번호 올리시는 거 모르시는 것 같아서 마지막 한 번만 더 알려드릴게요. 구매창 들어가시면은, 지금 구매하셨던 창 들어가시면은 구매 날짜 있어요. 구매 날짜 바로 옆에 구매 날짜로 시작하는 16자리 숫자 있어요. 그거 복사해서 붙여넣기 하시면 돼요. 자, 이제 마지막으로 말씀드렸습니다. 자, 10초 세고서 바로 뽑겠습니다. 자, 지금 마지막으로 올리실 분들은 20초 안에 들어오셔야 돼요. 10, 9, 8, 7, 6, 5,
4, 3, 2, 1, 땡! 자, 지금 뽑을 거고요. 지금 이후에 올려주시는 분들은 55분자에 한 명 뽑을 때 그때 해드릴게요. 아시겠죠? 자, 여러분 지금부터 뽑습니다. 도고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  띡. 두 분이 올라오네? 두 분이 올라오니까 자, 그러면 한 분 한 분 나눠서 자, 아시죠? 맨 첫 번째로 올라오는 거 따라갈 거예요. 오웬. 오웬입니다. 올려주세요. 오른쪽 할까요? 왼쪽 할까요? 오른쪽 할까요? 왼쪽 할까요? 도고도고도고도고도고도고도고 오른쪽 왼쪽 오른쪽 왼쪽 오른쪽 왼쪽 어디로 갈까요? 누구든지 한 명만 올려주시면 돼요. 오른쪽 왼쪽 오른쪽 왼쪽 한 명만 올려주세요. 올려주세요. 누나픽은 처음인데? 누나픽은 처음인데? 웬 나왔어요. 웬 나왔어요. 오케이, 웬으로 갈게요. 자, 요거는 이제 끄고 자, 첫 번째 당첨자 말씀드리도록 하겠습니다. 여러분, 첫 번째 당첨자는요. 저희 오늘 오징어 젓갈 함께 가져가십니다. 오! SCH님 계신가요? SCH님 축하드립니다. 저희 오징어 젓갈 하나 보내드릴게요. 축하드립니다. 야! 그런데 지금 혹시나 떨어졌다고 해서 아쉬워하시는 분들 안 계셔도 괜찮아요. 여러분 이따 55분에 한 명 더 뽑습니다. 아시죠? 한 번 더 가니까 그거 참고해주세요. 자, 여기다가 붙여놔야지. 이따가 또 이렇게 말씀을 드려야 되니까. 감사합니다. 계셨다. 감사합니다.